వెల్కమ్ టు పిఎస్ విజిఆర్ న్యూస్. భారీ వర్షాల నేపథ్యంలో వెంకటగిరి ఎమ్మెల్యే కురుగొండ్ల రామకృష్ణ బుధవారం ఉదయం పట్టణంలోని పలు ముంపు ప్రాంతాల్లో పర్యటించారు. ముందుగా పట్టణంలోని బీఎస్ఎన్ఎల్ ఆఫీస్, హనుమాన్ నగర్లతో పాటు మల్లమ్మ గుడి వద్ద కైవల్య నది ప్రవాహాన్ని పరిశీలించారు. అనంతరం సవారికుంట ప్రాంతంలో ఇళ్ల మధ్యలో చేరిన వర్షపు నీరుని వెంటనే తొలగించాలని ఎమ్మెల్యే కురుగొండ్ల రామకృష్ణ తన సొంత ఖర్చులతో అక్కడికక్కడే నగదు చెల్లించి మోటార్లు పెట్టి నీళ్లను తొలగించాలని మున్సిపల్ శాఖ అధికారులకు ఆదేశించారు. అనంతరం చింతచెట్లు ప్రాంతాన్ని పరిశీలించి అక్కడ ఉన్న స్థానికులకు భరోసా కల్పించారు. అనంతరం కంపాలం వద్ద ఉన్న గొడ్డేరు వాగుతో పాటు రాపూరు సర్కిల్ వద్ద ఉన్న కైవల్య నదిని పరిశీలించి ఎప్పటికప్పుడు తుఫాన్ వరద ప్రభావితను గమనిస్తూ తగు జాగ్రత్తలు పాటించాలని అధికారులకు తెలియజేశారు. ఆయన ఇక్కడ ఆగిపోతాయి అది మనం క్లియర్ చేసే కాదు ఎంత ఏడున్నారా ముందు మోటార్ పెట్టి త్వరగా కానీ ఇప్పుడే ఫోన్ రెండు పెడతా ఒకటి పెడతా ఇబ్బందికరంగా ఉంటే ఆ ప్రాంతాల్లో ఉండే వాళ్ళందరినీ కూడా సేఫ్టీ ప్లేస్లకి తరలించి వాళ్ళకి భోజన వస్తువులు కూడా కల్పిస్తామని చెప్పి తెలియజేస్తాం. మనమే చేశాం. గత వర్షాలు వచ్చినప్పుడు వీళ్ళందరినీ కూడా సేఫ్టీ ప్లేస్ లో పెట్టి భోజనాలు పెట్టడం జరిగింది. అదేవిధంగా ఇక్కడ ఇంకా నీళ్లు తన్నుకుని ఇక్కడ ఉండలేని పరిస్థితి వస్తే వీళ్ళని సేఫ్టీ ప్లేస్లకు తరలించి వాళ్ళకి భోజనం ఏర్పాటు కూడా చేస్తామని చెప్పి తెలియజేస్తాం. 16-17లో చేశాం. మళ్ళా మొన్న జాతరకు కూడా ఈ ప్రాంతాన్ని అంతా కూడా క్లీన్ చేశాం. 34 లక్షల రూపాయలు ఇచ్చి ఈ కాలువల్ని క్లియర్ చేయమని చెప్పి కూడా కమిషనర్ చెప్పడం జరిగింది. ఆ 34 లక్షలతో కాలువలు కానీ దీన్ని కానీ క్లియర్ చేశారు. కాబట్టి ఈ రోజు ఎలాంటి ఇబ్బందులు లేకుండా ఎంత నీళ్లు పోతున్నా కానీ పైకి తన్నుకోకుండా క్లియర్గా వెళ్తా ఉన్నాయి. ఇంకా కానీ వర్షం వస్తే అప్పుడు చెప్పలేం. అప్పుడు వీళ్ళకి కూడా అందరినీ ఖాళీ చేయించి సేఫ్టీ ప్లేస్ లో పెట్టి వాళ్ళందరూ కూడా భోజనాలు ఏర్పాటు చేస్తాం. సవారిగుంట ఇవన్నీ కూడా చించెట్లు ఇవన్నీ కూడా పర్యవేక్షించడం జరిగింది. ఎక్కడా కూడా ఇబ్బందులు లేకుండా ఫ్రీగా పోతా ఉన్నాయి. ఇంకా ఇంతకన్నా ఎక్కువ వచ్చి ఇబ్బందికరంగా ఉంటే ఆ 3 ప్రాంతాల వాళ్ళని తరలించి వాళ్ళకి భోజన వస్తువులు కూడా కల్పిస్తామని చెప్పి తెలియజేస్తాం. మాట్లాడారు.